بسم الله الرحمن الرحيم. والذين جاهدوا فينا لنهدينهم سبلنا. وإن الله لمع المحسنين. وقال النبي صلى الله عليه وسلم: المسلم أخو المسلم، لا يظلمه ولا يسلمه. من كان في حاجة أخيه كان الله في حاجته. ومن فرج عن مسلم كربة فرج الله كربة من كرب يوم القيامة. ومن ستر مسلما ستره الله يوم القيامة. أو كما قال عليه الصلاة والسلام. দরুদ শরীফ পড়ি। اللهم صل على سيدنا محمد وآله وأصحابه وبارك وسلم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم. إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. جس دور پہ ناز آتی دنیا ہم، اب وہ زمانہ بھول گئے۔ غیروں کی کہانی یاد رہی، ہم اپنا فسانہ بھول گئے۔ لا الہ۔ আওয়াজ আরো বড় গরি পড়ি। لا إله منہ دیکھ لیا آئینے میں، پردہ کون دیکھے سینے میں۔ جی ایسا لگایا جینے میں، مرنے کو مسلماں بھول گئے۔ لا إله لا إله إلا الله، لا إله إلا الله، لا تکبیر تو اب بھی کہتی ہے مسجد کی فضا میں اے مسلم، جس ضرب سے دل ہل جاتے ہیں، وہ ضرب لگانا بھول گئے۔ لا إله محمد رسول الله صلى الله تعالى عليه وسلم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। কক্সবাজার সদর উপজেলাধীন চুফংডন্ডি মধ্যম মাইজপাড়া ইসমতে আম্বিয়া সংস্থার উদ্যোগে পঞ্চমতম তাফসীরুল কোরআন মাহফিলের আজকে বাদে নামাজে এশা এ অধিবেশনের মুহতারাম ও মুকাররম সম্মানিত সভাপতি, অত্র এলাকার কৃতি সন্তান, বিশিষ্ট আলেমে দ্বীন, সবারই মুরব্বী, শিক্ষা অনুরাগী হযরতুল আল্লামা আলহাজ জনাব মাওলানা জাফর আলম সাহেব, মাদ্দাজিল্লুহুল আলী, মঞ্চ উপবিষ্ট অত্র হেফজহানার সম্মানিত হাফেজ সাব দামাত বারকাতুহুমুল আলিয়া, উপস্থিত মুরব্বিয়ানে আজাম, যুব সমাজ, পর্দার আড়ালে আমার মা ও বোনেরা। সর্বপ্রথম মহান রব্বুল আলামিনর দরবারত লাখো কোটি শুকরিয়া আদায় গরির, বেগ্গুনে কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। মাহফিলর নাম তাফসীরুল কোরআন মাহফিল। আলহামদুলিল্লাহ। সারা বছর মিলি বিভিন্ন জাগাত এক একজনে এক এক্কান নাম দিয়েরে কোরআন আর হাদিসর হতা শুনে। এই পরিবেশ একমাত্র বাংলাদেশের মধ্যে আছে। সুবহানাল্লাহ। সারা পৃথিবীত আরব কান্ট্রি হঅ, ইউরোপ কান্ট্রি হঅ, কিছু সংখ্যক এই আঁরার লয় লাগাইয়া এইল্লা কিছু সংখ্যক জাগার মধ্যে এইল্লা কিছু মাহফিল অয়, পাকিস্তান, ইন্ডিয়া, বাংলাদেশ, এছাড়া সারা পৃথিবীত এত সুন্দর প্যান্ডল দি আম জনসাধারণ মানুষরে কোরআন আর হাদিসর হতা শুনাইবার লাই বিভিন্ন জাগাত্তুন আলেম অক্কল দাওয়াত দি সুব্যবস্থা একমাত্র বাংলাদেশে আছে। সুবহানাল্লাহ। বাংলাদেশ ইয়ান তো বউত আগে লইতো। আওয়াজ তাহার হারনে। আঁরার দেশর মানুষ যদিও বা নামাজ ন ফরে, বউত কি শরীয়ত মোতাবেক ন চলিলেও দ্বীনের ব্যাপারে, ইসলামের ব্যাপারে কোনো কথা শুনলে বরদাস্ত করে না, ঠিক কি না? এটা আমাদের বাংলাদেশের বৈশিষ্ট্য। এরে সুট্টা হার, ক্যারাম বোর্ড খেলা হার, বেগ্গিন ঠিক আছে। নমাজ তোর হাছা নাই। কিন্তু নবীর বিরুদ্ধে হক না। সহ্য গরিবো? সুবহানাল্লাহ। ইসলামের বিরুদ্ধে হতা হইবো? অসম্ভব। এই সুন্দর পরিবেশ একমাত্র বাংলাদেশের জমিনে, আর কোথাও না। আল্লাহ আঁরার আয়ানি বয়ানি যারা হষ্ট গরগে, মেহনত গরগে, শরম দিয়ে, টিঁয়া দি, ফুইসা দি, সমস্ত বেগ্গুনর মেহনতরে আল্লায় কবুল গরক, বেগ্গুনে হন আমিন। সারা জগতর মইধ্যে এহন ফিতনা আর ফাসাদ যেগিন চলের, ইনর মূল হারন অইলদে কি একখান, কিতাবত লেখের। যেতর হিম্মা ফাসাদ, ঝগড়া বিবাদ, সব জিনিসের মূল একটাই, ওটা হচ্ছে পাওনাদারের পাওনা আদায় না করার কারণে। ফতিদারর ফতি ন দঅনর হারনে, আঁই দাবি গরি তুঁই ন দঅর, অইয়েনে ঝগড়া। আঁই হইদ্দে হক, তুঁই হদ্দে হক ন, দাবি গরের, অইয়েনে ঝগড়া। বড় ভাইয়র লই ছোড ভাইয়র লই ঝগড়া। মার লই ফোয়ার লই ঝগড়া। স্বামীর লই স্ত্রীর লই ঝগড়া, প্রতিবেশী প্রতিবেশীর লই ঝগড়া বিবাদ, অনৈক্য। কারণ একটা, কারণ হচ্ছে একটা, ওটা হচ্ছে পাওনাদারের পাওনা আদায় না করার কারণে সমস্ত ফিতনা ফাসাদের মূল হচ্ছে এটা। এই হতাল্লাই আঁরার নবী রহমতে দু আলম মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অনরা ফোন এক্কানা ফিছদি সরাই দঅন, আঁরে ডিস্টার্ব অর এক্কানা। আঁরে এক্কানা গরি ডিস্টার্ব অর, উনকে ফিছে সরাই দঅন চাই, ফোয়াছা। উনকে ফিছে সরাই। গুরা ফোয়া তো, ইতারা টাইম, ইতারা জাগা তো এডে ন। ইতারা ললিপপ জাগা, ওরা উঠতে দেওয়া জিনিস। তোঁয়ারা টিঁয়া ন দে, সবার টিঁয়া দিয়ে না। হইতে টিঁয়া ন দে তো লড় গরু ইতে। ইতারা ফুইসা করি যারা যারা দিয়ো দি ফেলো, ইতারা আরো যোগ্য বড় কারা গিয়া আছে তো, মুসসরি আছে, গিয়া আছে, গিয়া আছে, হক দিতে। ও, যাগই, যাগই, যাগই। এ যা। আল্লাহর নবী রহমতে দু আলম যেত্তে এক্কানা ডঁর অই অথবা ভালা সম্পূর্ণভাবে সারা দুনিয়ার হালত বুঝের। দুধ মায়ে হদ্দে বাবা মুহাম্মদ, বেগ্গুনে হন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁই তোঁয়ারে যেত্তে নাকি দুধ হাবাই, আঁত্তু তো দুধর বাট আছে দে দুয়া। বাবা, তোঁয়ারে সব সময় দেইক্যি দে আঁই। আঁর দুয়া বাডর মইধ্যে অনর জবান, অনর মুখ ন দঅন, শুধু ডেন সাইডর যিবা দুধ আছিল, ইবাত্তুন দুধ পান গইজ্জন। বাম সাইডর মইধ্যে তো দুধ আছিল আঁত্তুন, হনো সমত ইবার ইক্কা অনে মুখ ন দঅন, হারন কি? আল্লাহু আকবার। আল্লাহর নবী রহমতে দু আলম বয়ান ফরমার, সারা জগতের মানুষকে, কিয়ামত পর্যন্ত মানুষকে মেসেজ দেওয়ার জন্য আমি রহমাতুল্লিল আলামিন, সাইয়্যিদুল আম্বিয়া ওয়াল আখিরিন, ইমামুল আম্বিয়া ওয়াল আখিরিন, আমি সারা দুনিয়ার মানুষকে একটাই মেসেজ দেওয়ার জন্য, আমি ইনসাফ প্রতিষ্ঠা করার জন্য আমাকে আল্লাহ দুনিয়ার জমিনে প্রেরণ করেছেন। সবাই বলেন সুবহানাল্লাহ। রসুলে হঅর, আঁর দুধ ভাই তো আছে। আঁই যদি দুধর বাট ইবায়ও হাইতো, আঁর দুধ ভাইয়র উপর জুলুম ন অইবো না? আল্লাহু আকবার, আল্লাহ। آپ بھائی جن کی آنے کی زمانے کو ضرورت تھی، آپ بھائی جن کی آمد کے لیے بے چین فطرت تھی۔ اللہ۔ آپ آئے جن کی خاطر مضطرب تھی وادیٔ بطحا۔ آپ آئے جن کے قدموں کے لیے کعبہ ترستا تھا۔ آپ آئے جن کی حق نے گود کی خلوت میں پالا تھا۔ آپ آئے جن کی دم سے عرش اعظم پر اجالا تھا۔ আল্লাহু আকবার, আল্লাহু আকবার। নবী বয়ান ফরমার, মা, আঁরে আল্লায় দুনিয়ার জবিনত ইনসাফ কায়েম গরিবল্লা ফাটাইয়্যে। যখন আমি শিশু ছিলাম, মায়ের কোলে ছিলাম, ওই সময় সারা দুনিয়ার মানুষকে আমি মেসেজ দিয়ে দিয়েছি, আমি ইনসাফ প্রতিষ্ঠা করার জন্য আমাকে দুনিয়ার জমিনে রহমত স্বরূপ প্রেরণ করা হয়েছে। সবাই বলেন সুবহানাল্লাহ। রসুলে অথচ ছোড বাইচ্চা, মার হোলত তাইলে হডে দে হডে মরা মারিবো, ইবা নইলে ইবা হাইবো, নইলে ইক্কা গরিবো, এন গরে দে না। কিন্তু আল্লাহু আকবার, আল্লাহু আকবার। রসুলে শিশু অবস্থা মেসেজ দি দিয়ে। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কাত্তুন হিজরত গরি যেত্তে মদিনা তশরিফ লই গিয়ে, বদরর যুদ্ধ সংগঠিত অনর সিদ্ধান্ত অইয়ে। যুদ্ধ 313 জন সাহাবা বদরর মাঠে উপস্থিত। আল্লাহর নবী রহমতে দু আলমে হঅদ্দে, সাহাবা, সুজা অইয়েরে তোঁয়ারা ভালা গরি থিয়ো। সোজা দাঁড়া, সোজা অইয়েরে দাঁড়াইতে হইয়ে। সাহাবা হদুন চালাক আছে। এবং হলে হসে কেন গরি রসুলরে ধরিবো, এইল্লা বউত সাহাবায়ে কেরাম আছে। বউত সাহাবা চালাকি গরিয়েরে আঁর রসুলর পেশাব মুবারক ফইজ্জন্ত হাই ফেলাইয়ে। বেগ্গুনে হন সুবহানাল্লাহ। চালাক সাহাবা। রসুলে হঅদ্দে সোজা অই দাঁড়াও, সফবন্দি হয়ে দাঁড়াও। বারবার বলে সাহাবা উগ্গা বলে সাম্বর মিক্কা আছে। বারবার হাতার কি গরি ফেলা, বেঁহা গরি ফেলা। আঁর রসুলর হাত মুবারকর মইধ্যে লাডি মুবারক আছে। ওয়া মুরব্বি অক্কল, বুঝি লইবি, ইসলাম কাকে বলে? আল্লাহর নবী রহমতে দু আলমর হাত মুবারকর মধ্যে কি ছিল? লাঠি মুবারক ছিল। রসুলে লাডি ইবা দি সাহাবা ইবার ফেট বারাই আস্তে গরি গুতা মারি লেং সুজা গরেদ্দে হুজুর। সাহাবা ইবা ফতাক্কান ফাই ফেলাই। আল্লাহর নবী রহমতে দু আলমরে হঅদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনে লাডি দি যেত্তে নাকি আঁরে গুতা দিয়ন, ইয়ানর দ্বারাই তো আঁই হষ্ট ফাইলাম। রসুলে হঅদ্দে, কি হষ্ট যেত্তে ফাইলে? হঅদ্দে অনে আঁর উঅরে জুলুম গরি ফেলাইলেন। আল্লাহু আকবার। রসুলরে হঅদ্দে, ইয়া রাসূলুল্লাহ, অনে যে লাডি মুবারক দি আঁর ফেট বারাই যেত্তে গুতা মারিয়ন, অনর হদ তাজাউজ অইয়্যে, অতিরঞ্জিত অইয়্যে, অনে জুলুম গরিগিয়ন, আঁই বরদাশত গরি ন ফারি। রসুলে হঅদ্দে, সাহাবা, ঠিক আছে, আঁই যেত্তে নাকি তোঁয়ারে গুতা দিই, আঁই তো অতিরঞ্জিত গরি ফেলাই। ধরো তইলে লাঠিবা তোঁয়ার হাতত দিলাম। তোঁয়ারে যেই ফরিমাণ আঁই ঠেলা মারগি, গুতা দিই, তুঁইও এই ফরিমাণ আঁরে। উগ্গুয়া ভাইবা হঅদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনে যেত্তে আঁরে ফেট ভরাই গুতা মারিগন এত্তে আঁর শরীলর মইধ্যে হঅর ন আছিল। অতএব অনরে গুতা মারিবার সমত অনর শরীল মুবারকর মইধ্যে হনঅ হঅর থাই ন ফারিবো। বেগ্গুনে হন সুবহানাল্লাহ। হনঅ হঅর থাই ন ফারিবো। এহন রসুলর হঅর খুলাদ্দে। সমস্ত সাহাবা হাণ্ড ইন দেহি চাই রই। 313 জন সাহাবা। রসুলে প্রতিশোধ, রসুলত্তুন লইবল্লাই, বদলা লইবল্লাই, আঁর নবী নিজে রাজি অইল। শেষ পর্যন্ত সাহাবী ইবার হতা শুনি আঁর রসুলর শরীল মোবারকত্তুন হঅর মোবারক খুলি ফেলে। আহ! এটাই দ্বীন, এটাই ইসলাম। রসুলে হঅদ্দে, হঅর তো খুলি ফেলাইলাম, লাডি লইয়েরে তুঁই এহন আঁরে গুতা দঅ। লাডিউয়া আতত গরি লইয়েরে রসুলর হাছে যাই, লাডিউয়া আস্তে গরি রাখি, আঁর নবীরে, আঁর রসুলরে বেড়া ধরি ফেলাইয়ে। সুবহানাল্লাহ। আল্লাহর নবী রহমতে দু আলম বয়ান ফরমান, কিরে সাহাবা, প্রতিশোধ লইবল্লাই তোঁয়ারে লাডি দিলাম, তুঁই প্রতিশোধ ন লই আঁরে কি হারনে জাবড়াইয়েরে ধরিলা, হারনান কি? ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনে যে ফজাইল, যে সওয়াব, যে স্থানর হতা বর্ণনা দিলেন, যে যুদ্ধর ময়দানত শাহাদত বরণ গরনর ওয়ারে ওয়ারে, চোখ বন্ধ গরনর ওয়ারে ওয়ারে, জান মুবারক যনর ওয়ারে ওয়ারে, এক কদম দুনিয়ার জমিনত থাইলে আর উগ্গুয়া কদম জান্নাতুল ফেরদৌসত থাইবো বুলি হইয়ন দে। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, যুদ্ধর ময়দানর মইধ্যে আইলাম দে আঁই, আঁই যুদ্ধর ময়দানত গাজী বনিবার উদ্দেশ্য আঁর নাই। আঁত্তুন শহীদ অইবল্লাই আঁত্তুন দিলে তামান্না, দিলর আশা, যার কারণে আঁই, আল্লাহু আকবার, আঁই যেত্তে শাহাদত বরণ গরিগুম, শহীদ অনর বাদদি আঁরে যেত্তে দফন দি গরিবো, মুনকর নকির যেত্তে নাকি আইবো, আঁর শরীরত্তুন অনে নবীর খুশবু মুবারক ন ফাইবো না? সুবহানাল্লাহ, আল্লাহ, আল্লাহ, আল্লাহ। মারা মারা আওয়াজ এই নইতো নয়। আল্লাহ, আল্লাহ। মুজাহিদানা আওয়াজ করতে হবে। আল্লাহ, আল্লাহ। আল্লাহর নবী রহমতে দু আলম বয়ান ফরমান, এই দুনিয়ার মানুষ শোনো, আল্লাহু আকবার, সমস্ত সাহাবা আশ্চর্য। এদিন কেনে চালাকি তুঁই গরিলা, এদিন কেনে তুঁই চালাকি গরিয়েরে নবীর শরীর মোবারক লই তোঁয়ার শরীল্লান বেড়াই লইলা? ইবা হঅদ্দে, যুদ্ধর ময়দানত যনর ফরে বাইচ্চুম দে ইয়ান বেশি আশা নাই, আঁই শাহাদত বরণ গরিগুম দে ইয়ান আঁর 16 আনা, 32 আনা আঁর ভিতরে দেমাগর মইধ্যে, আঁর ব্রেইনর মইধ্যে ফিট গরি ফেলাই। যার হারনে আঁরে যেত্তে কবরর মইধ্যে শোয়াইবো, মুনকর নকির আইয়নর ফরে আঁর নবীর নবুয়তর খুশবু যেত্তে নাকি ফাইবো, সওয়াল গরন দূরর হতা, আঁরে উল্টা সম্মান গরি, ইতারা মুনকর নকির অক্কল আঁর কবরত্তুন যাইয়েরে আল্লাহর দরবারত দরখাস্ত গরিবো দে, আঁরে তাড়াতাড়ি জন্নতি বিছানা দিবল্লাই। এই হতাল্লাই আঁই এক্কান পন্থা গরি আল্লাহর নবীরে বেড়া ধরনর উগ্গুয়া পন্থা গইল্লাম দে। আসলত আঁই কেনে? আল্লাহু আকবার, আখেরি জামানার নবী, ইমামুল আম্বিয়া, সাইয়্যিদুল আম্বিয়া, ইবাত্তুন কেনে প্রতিশোধ আঁই লইয়ুম? সারা জীবন যদি আল্লাহর নবী রহমতে দু আলমর, যদি আঁই হক আদায় গরিবল্লা চাই, আঁই আঁর পক্ষত্তুন নবীর একদিনর এবং 1 ঘন্টার 1 মিনিটর হক আমি আমার পক্ষে আদায় করা সম্ভব হবে না। আল্লাহু আকবার, আল্লাহু। দুনিয়ার মানুষ ইনসাফ যদি ন্যায় প্রতিষ্ঠা করে, জুলুম নির্যাতন সারা যদি কি অইতো? কিতাবত লেহেদ্দে, দুইয়ান শাস্তি বলে আল্লায় দুনিয়াত দেহাই দিয়ে। হবান শাস্তি? দুইয়ান শাস্তি। এক্কান শাস্তি অইলদে কি যারা মা আর বাফর লই নাফরমানি গরে। মা বাবার সাথে যারা নাফরমানি করে, তারা দুনিয়ার জমিনে কলঙ্কিত হয় এবং বেইজ্জত হয়, মানুষের সামনে লাঞ্ছনা, এবং কি তাদের হায়াত সুন্দর যায় না। ইতিহাস সাক্ষ্য আছে, ঠিক কি না? 2 নম্বর, যারা জুলুম প্রতিষ্ঠা করে, যারা জুলুম করে আল্লাহর জমিনে, তাদের শাস্তি আল্লাহ দুনিয়ার জমিনে দেখাই দেয়, ঠিক কি না? সেজন্য রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়ার জমিনত স্পষ্ট গরি দিয়ে, এই দুনিয়ার মানুষ শুনো, আঁই ইনসাফ, ন্যায় প্রতিষ্ঠা করার জন্যে, সারা দুনিয়ার সমস্ত ফিতনাকে ধূলিসাৎ করার জন্যে আমাকে আল্লাহ এই দুনিয়ার জমিনে প্রেরণ করেছেন। সবাই বলেন সুবহানাল্লাহ। বউত লম্বা হতা, এক্কান নজর। হযরতে ওমর ফারুক রাদিয়াল্লাহু তাআলা, দ্বিতীয় নম্বর খলিফা। ওমর ফারুক রাদিয়াল্লাহু তাআলা ইবা যেত্তে খলিফাতুল মুসলিমিন অইয়ে, সারা পৃথিবীর মধ্যে এই বাংলাদেশের মতো 60টি রাষ্ট্রের উনি রাষ্ট্রপ্রধান ছিল। সুবহানাল্লাহ। ইন হনো কিছু নয়, ইবার নাম উনিলে ডরে। আল্লাহ ডর ইয়ান দিয়ে দে। সুবহানাল্লাহ। অনরা ঘটনা অইন্য। খলিফাতুল মুসলিমিন ওমর ফারুক যার, মানুষ বেক্কুনত্তুন আইয়ের মদর বোতল লইয়েরে। মানুষ ইবা ওমর ফারুকরে দেহি, আরে, আজিয়া তো শেষ। আজিয়া কি অবস্থা অইবো? ওমর ফারুক তো ফুছার লইবো, বোতলত কি? এহন যদি মদ ফাইয়ে দে অই, আঁরে কতল গরি ফেলাইবো। এই মানুষ ইবার সাথে সাথে রবের দরবারে তওবা করেছেন, মাওলায়ে করিম, আমি মদের বোতল নিয়েছি। আল্লাহু আকবার, সামনে ওমর ফারুক, যদি দেখে আমাকে কতল করবে, আমাকে দুনিয়ার জমিন থেকে একেবারে শেষ বিদায় নিয়ে দিবে। ইয়া আল্লাহ, আর জীবনত মদ পান গইত্তাম নয়। আল্লাহ, মদ ইনরে হনো এক্কান ফানির ব্যবস্থা অইলে গরি দঅ, নইলে হনো এক্কান পরিবর্তন গরিয়েরে দঅ। এই হতাগান হঅনর ফরে আল্লাহর দরবারত দোয়া গরতে আছিল। সাথে সাথে, আল্লাহু আকবার, দুনিয়ার মানুষ, তওবা গরতে আছিল। গত্তে গত্তে ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহু এই মানুষ ইবার আমনে সামনে যাইতে নাকি ওমর ফারুকে চিৎকার মারিয়েরে হঅদ্দে কি, এই মদিনার জমিনের বাসিন্দা, তোমার হাতে এটা কি? এই হতাগান হঅতে ন হঅতে ইবার ফুরা শরীল হাঁফি উডিল। এক্কুত্তরে হাঁফি উডনর ফরে ইবার হাতত্তুন বোতল যেঁত্তে ফরিয়েরে গেইয়ই, দেহেদ্দে বোতলত্তুন ফরিগিয়ে দে বলে খালেস, আল্লাহু আকবার, দুধ বারি। বেগ্গুনে হন সুবহানাল্লাহ। বোতলর মধ্যে আছিল দে মদ, ওয়ারে ওয়ারে ফরিয়েরে আল্লাহ হাঁটি তওবা গরনর দ্বারায় মদরে আল্লায় দুধে পরিণত গরি দিয়ে, ওমর ফারুকর হাতত্তুন আল্লায় রক্ষা গরি দিয়ে। সুবহানাল্লাহ। এই দুনিয়ার মুসলমান, এই ওমর ফারুক, তেঁর একজন ছেলের ব্যাপারে মানুষ হদুন আইয়েরে নালিশ দের। হদে, ইয়া খলিফাতাল মুসলিমিন। হদে কি? হদে অনর ফোয়া মদ পান গরেগই। ওমর। ইয়া হনো চেয়ারম্যানর ফোয়ার ব্যাপারে চেয়ারম্যানরে হইত ফারিবো না? নকা মাতর, ডর লার নাকি ও? হ্যাঁ, ডর লার? হনো চেয়ারম্যানর ফোয়া অন্যায় গরিলে চেয়ারম্যানর হাছে তার বিচার দেওয়া যাবে? ইতাল্লা আতকুনি বেগ্গিন মাফ ন না? এক্কেনে গরি লেজ বাঁচাইন্যা অইলে মো, বানা, আলা, অদি। এক্কেনা গরি ক্ষমতাওয়ালার লেজ বাঁচাইন্যা অইলে ইতাল্লাই দুনিয়ার সমস্ত অপরাধ। আঁরার দেশর মধ্যে ইতাল্লা হালাল গরি দিয়ে বেগ্গুনে ডরে। ইসলাম কাকে বলে? সেনা এবং কি রাষ্ট্রের প্রধানের সামনে এসে, আল্লাহু আকবার, মুজাহিদ ইসলামরা অন্য অন্য মানুষরা এসে আপত্তি কর, ইয়া খলিফাতাল মুসলিমিন, আমাদের ফোয়া মদ পান গরেগই, মুখত্তুন গন্ধ উডে। মদ পান গইল্লে ইসলামী কানুন, ইসলামী নিয়ম, 80 দুরা মারা ফরিবো। হ দুরা মারা ফরিবো? 80 দুরা। ইবা আঁরার ডিক্কা সিঁয়ো সোঁয়া দি মারিলে ন। বেত ইবা চামড়ার বেত। ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহু ফোয়ারে ডাহাইয়ে, তুমি মদ পান করেছ? ফোয়ায় হদ্দে, না বাবা। বাবা বলিও না, আমি হাকেম, আমি খলিফাতুল মুসলিমিন। এ ছেলে, তুমি কি মদ পান করেছ? হদ্দে, না ইয়া খলিফাতাল মুসলিমিন, আঁই মদ ফান ন গরি, আঁই হাইয়ি দে মাগাফির হাইয়ি দে। মাগাফির মানি রাতিয়া আঙ্গুর ভিজাই দিবো, বিয়ানে আঙ্গুরর ফানিগিন হাইবো। ইবারে হদ্দে মাগাফির। রসুলরে হদ্দে কি, খলিফাতুল মুসলিমিনরে ফোয়ায় হদ্দে, না, আঁই তো মাগাফির হাইয়ি দে। বাফে ফোয়ারে হাছে আনি, নাকে গালরে হাছে আনি, বাফে খলিফাতুল মুসলিমিন এনগরি উঁইয়েরে চার, দেহে দে গন্ধ উডে। না, তুমি মদ পান করেছ। মাগাফির যদি পান করা হয়, কখনো মুখ থেকে দুর্গন্ধ আসে না, তাহলে বোঝা গেল তুমি মদ পান করেছ। আল্লাহু আকবার। তো ফোয়ায় কিছুক্ষণ ফরে হদ্দে কি, আঁই বিয়ানে সঁরে ন হাই, এক্কেনা গরি দেরি গরি ফানিগিন হাঁ গেইয়ি, এতল্লা গন্ধ বারি গেইয়ে দে, অরে ইবারই মদ। খলিফাতুল মুসলিমিন জল্লাদরে হুকুম দিয়ে, এই মদিনার জবিন শোনো, সমস্ত মানুষ বেগ্গুনরে এলান গইল্লো, আজিয়া খলিফাতুল মুসলিমিনর ছেলেরে মদ পান গরি দিয়ানল্লাই 80উয়া দুরা মারা যাইবো, তোঁয়ারা বেগ্গুন থাইবা। এই দুরা মারনর শাস্তি যেত্তে কমপ্লিট অইবো, ওমর ফারুকে আল্লাহর দরবারত শুকর আদায় গরিবো। আল্লাহু আকবার, আল্লাহু আকবার। ইসলাম। ইয়া যদি হঅ দে বা কোরআনি শাসন চঅ নাকি ন চঅ, হদিন অইবো না হুজুর, ইনারা হারিবো না, কেন কাইট্টু? আপনারা কি ইসলামী হুকুমত চান? ন মাতের, ডরার দে। কোরআনি শাসন আপনারা কি চান? আরো জোরে, চান কিনা? কোরআনি ব্যবস্থা যদি হয়, ওখানে পেট আর পিঠ কোনো পার্থক্য থাকবে না। প্রধানমন্ত্রী হতে নিয়ে একেবারে সুইপার পর্যন্ত নিয়ম থাকবে কোরআন অনুযায়ী এক। ঠিক কিনা? ইয়া কোরআনি শাসন হই মাইনষে ডরায়। ও তো হুজুর, অইবো না, ইনে হইতে লাগে তোমাদের মারে ময়দানে আরো ঠিক ঠিক হইতে রিকা। তুই মুসলমান ন না বা? কোরআনি যদি শাসন হয়, এই কোরআনি শাসনের কারণে আর পরিবর্তন করা যাবে না, ওখানে কোনো হিলা করা যাবে না। কোরআনে বর্ণনা দিয়েছে, আল্লাহর আদেশ, এটাকে অমান্য করা যাবে না, এটা বাস্তবায়ন করতেই হবে। খলিফাতুল মুসলিমিন ওমর ফারুক মদিনার জমিনত এলান গরিবল্লা হইল। সমস্ত মানুষ বেগ্গুন এলান গরি দি, হাজার হাজার জনতা হাজের। ওমর ফারুকর ছেলে আব্দুল্লাহ হত সুন্দর গরি মাঝখানে আইন্যে, হাজার হাজার দর্শক অক্কল চাই চাই রইল। দুনিয়ার মানুষ শুনো, জল্লাদরে হদ্দে, ওমর ফারুকে আঁই বই থাইক্যুম, আঁর ফোয়ারে জনগণর সামনে 80ওয়াত দুরা মারি ইসলামর বাস্তবায়ন কেন গরি অয় নিজর ছেলের মাধ্যমে ইয়ান প্রকাশ গরি দও, যাতে সামনে আঁই জাতির সামনে, সামনে ইসলামী শরয়িভাবে পরিচালনা গইত্তে যাতে হনো হষ্ট ন অয়। এই হতাগান হঅনর ফরে জল্লাদে বেত লইয়েরে আইলো, বেত লইয়েরে আইয়নর বাদে ফোয়ারে দুরা মারা শুরু গরিলো, উগ্গা দুরা মারিলো, তারফরে দুইবার মারিলো, তারফরে তিনবার মারিলো। ওমর ফারুকে চিৎকার মেরে বলেছেন, "জল্লাদ, স্টপ! ফোয়ার দুরা মারানির মধ্যে স্লো দেহা যার, ঠিকভাবে দেহা ন যার, তুঁই আস্তে আস্তে কা দুরা মারিলা, দুরা ইবা আঁরে দও।" এই হতাগান হইয়েরে বাফে ওমর ফারুকে খলিফাতুল মুসলিমিন দুরা ইবা হাতত লই, এই জল্লাদ, তুঁই যে তিন্না দুরা মারিলা, তিন্না দুরা এগিন গনা ন যাইবো। আমি ওমর ফারুক বাবা ওনাকে শাস্তি দুরা মারা শুরু করতেছি। 1 নম্বর হতে 4 নম্বর হতে হবে না, আবার শুরু করলাম, তোমরা গনতে থাকো, তোমরা গণনা করো, আমি মারতে থাকবো, আমি দুরা মারতে থাকবো, তোমরা গণনা করতে থাকবে। এই রকম গইত্তে গইত্তে, আল্লাহু আকবার, ওমর ফারুকে যা ইচ্ছা সেইভাবে নিজের ছেলের মধ্যে আঘাত গরেদ্দে গরের, গইত্তে গইত্তে 30 ফোয়া দুরা মারিল। এই আব্দুল্লাহ ওমর ফারুকর ছেলে জমিনত্তুন বলে ফরিয়েরে বেহুঁশ অইয়েরে গেইয়ে, বেগ্গুনে হন সুবহানাল্লাহ। ফরি গেইয়ে। ওমর ফারুকর বিবি, আব্দুল্লাহর মা দৌড়ে আইয়েরে হদ্দে কি, ইয়া খলিফাতাল মুসলিমিন, ইয়া খলিফাতাল মুসলিমিন, আঁর ফোয়া কমজোর। 30 পর্যন্ত অনর দুরার বাড়ি খাই, আর আঁর মনে হয় আর সহ্য ন অইবো। অনে মারিত ফারিবান, কিন্তু আঁর ফোয়া দুনিয়াত্তুন বিদায় লই যাইবো। ইয়া খলিফাতাল মুসলিমিন, স্ত্রী হদ্দে, আল্লাহু আকবার, স্বামী ন হঅ, ইয়া খলিফাতাল মুসলিমিন, আর যেদুন বাড়ি আছে, এদুন প্রত্যেকটা বাড়ির বিনিময় আঁই উগ্গা উগ্গা উট অনর কোষাগারর মধ্যে আঁই দিয়ুম, ব্যবস্থা গরি দিয়ুম, তারফরও আঁর ফোয়ারে আর ন মারিগন। হযরতে ওমর ফারুক চিৎকার মারি উঠিল, খবরদার, চলে যাও। ইসলামী নীতি, ইসলামী নিয়ম আল্লাহর জমিনে বাস্তবায়ন করতেছি, তোমার কোনো অধিকার নেই। এই ইসলামী নিয়ম আমি জারি করার সময় বাধা দেওয়ার মতো আল্লাহর জমিনে আর কেহ থাকতে পারে না। খবরদার, খবরদার, চলে যাও, 1 সেকেন্ডের ভিতরে চলে যাও, আমার চোখের সামনে তুমি দাঁড়াইও না, আমি যেন তোমাকে না দেখি। তুমি কেন আমাকে এই ধরনের প্রস্তাব দেওয়ার জন্য সাহস পেয়েছো কেন? এত সাহস কোত্থেকে তোমার ভিতরে এসেছে? আমি বরদাস্ত করতে পারি না। দুনিয়ার মানুষ শোনো, আল্লাহু আকবার, আল্লাহু আকবার। ফোয়ার মা হযরতে ওমর ফারুকের স্ত্রী ডরে ভয়ে আর হনো হতা ন হয়। এদ্দুর মইধ্যে গলি গেইয়ে গই। ইয়ার বাদে 30 সর ফরে ওমর ফারুকে নিজে আবার দুরা মারানি শুরু গইল্লো। দুরা মারতে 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 আরো 20 জাত্তে মারিলো, 50 জাত্তে দুরা মারিলো। সাথে সাথে 50 কামেল মুকাম্মল অনর ফরে এই ওমর ফারুকর বেটা এই দুনিয়ার জমিনত্তুন তিয়াগ গরি এন্তেকাল ফরমায় দে। বেগ্গুনে হন সুবহানাল্লাহ। নিজের ছেলেকে নিজের বাবা খলিফাতুল মুসলিমিন মদ পান করার কারণে জনসম্মুখে এমনভাবে শাস্তি প্রদান করেছেন, কারো কারো সামনে উনি যেন সামনে ইসলামী কানুন নাফেজ করার জন্যে, বাস্তবায়ন করার জন্যে যাতে কোনো বাধা সৃষ্টি না হয়। 50 দুরা মারি ওমর ফারুকর ছেলে দুনিয়াত্তুন বিদায়। হযরতে ওমর ফারুক হঅর, ও আঁর মুসল্লি শোনো, আঁর ছেলের কবর ব্যবস্থা গরো, আমার ছেলের, আল্লাহু আকবার, কাফনের ব্যবস্থা গরো। এই হতাগান হঅনর ফরে গোসলর ব্যবস্থা গরো। ওমর ফারুকর ছেলেরে গোসলর ব্যবস্থা গরিলো, ইয়ার ফরে কাফনর ব্যবস্থা গরিলো, ইয়ার ফরে জানাজার মাঠর মইধ্যে খলিফাতুল মুসলিমিন বাবা দাঁড়াইয়েরে ইমামতি গরিলো। ইমামতি গরনর ফরে ফোয়ারে যেঁত্তে কবরস্থানর মইধ্যে আনি দাফন গরের, দাফন সম্পন্ন অনর ফরে মুসল্লি অক্কলরে হঅদে, বেগ্গুন থিয়ো, আল্লাহ পাকর হুকুম তো আঁই যেদ্দুর ফারগি গরগি, আরো 30 বাড়ি মারন্নান বাকি আছিল। ইবা যেহেতু দুনিয়াত্তুন বিদায় গইল্লো, দুনিয়া তিয়াগ গরি গেইয়ে গই, ইবার গার মইধ্যে আর মারন্নান শরীয়তে অনুমতি ন দে, যার কারণে আঁই কি গরিগম, আল্লার দরবারত কেন গরি আঁই জবাব দিয়ুম? ও মদিনার জমিনর মানুষ, শোনো, শোনো, আঁর ফোয়ার কবরর উঅদ্দি আঁই বাকি 30 দুরা মারির, তোঁয়ারা বেগ্গুন সাক্ষী থাইবা, হালিয়া কিয়ামতর ময়দানত 30 দুরা ন মারি হইয়েরে আল্লার কাঠগড়ার মইধ্যে ধরা ফরিবো, ইয়ান ওমর ফারুকে বরদাস্ত ন গরে। বেগ্গুনে হন সুবহানাল্লাহ, আল্লাহ, আল্লাহ, আল্লাহ। আরো জোরে আল্লাহ, আল্লাহ। سب کی بخشے وہ گناہ، شرط ہے استغفار مگر، ہم مانگتے ہیں وہ دانہ، اس سے مانگ تو شرم نہ کر۔ আল্লাহ, আল্লাহ। এই যিবা আল্লাহ শব্দ হর, ইবা ওই উডিবো দে ফাল্লার মইধ্যে হালিয়া কিয়ামতর মইধ্যে। জজবা লইয়েরে ফরো, মিয়ো মিয়ো ন। আল্লাহ, আল্লাহ। تیری زباں ہو اس کا نام، تیرا دل ہو اس کا گھر، ڈر کر بھاگیں سب شیطان، تو صرف ایک خدا سے ڈر۔ আল্লাহ, আল্লাহ। اس کو سوالی سے ہے پیار، مانگو دعا دی شام و سحر، ہم محتاج ہیں وہ مختار، ہم ناچیز ہیں وہ اکبر۔ আল্লাহ, আল্লাহ। হযরতে ওমর ফারুকে বলে সমস্ত মানুষর সামনে আর 30 ফজাই দুরা আছিল। এই দুরা কবরর মধ্যে মারনর ফরে ঘরর মধ্যে আইয়েরে আল্লাহু আকবার, স্ত্রীর সামনে চোগর ফানি ফরের এবং বিবিও হাঁদের, মা অর্থাৎ মাও হাঁদের, ওমর ফারুকও হাঁদের। বিবি হদ্দে, অনরে হইলাম দেন গরি, আঁর ফুয়া তো আর ন বাঁচিবো, আঁরে অনে এক্কেনা গরি মাফ গরন না, অনে মাফ ন গরন। কিন্তু ফুয়া দুনিয়ার জমিনত্তুন তরতাজা ফুয়া এবং উগ্গা সুন্দর তো সুন্দর উগ্গা ফুয়া এবং কি খলিফাতুল মুসলিমিনর ছেলে ননে, অনে কেনে এন গরি মারিয়েরে দুনিয়াত্তুন বিদায় নিত ফাইল্লেন? ওমর ফারুকে হদ্দে, বিবি, অনে কি মনে গরিগন তো হই ন ফারির। আঁই হাঁদিদ্দে কেল্লা হইত ফারো না? তুঁই মনে গরিগিয়ো দে ফুয়াল্লা, ফেট ফুরদ্দে হাঁদিদ্দে ফাল্লার। না, না, এ হতাল্লা হাঁদিদ্দে নয়। আঁই আঁর ফুয়ারে এই দুরা মারনর মধ্যে ফুরাফুরি কামেল মুকাম্মল ভাবে সম্পন্ন গরি ন ফারি, হালিয়া কিয়ামতর ময়দানত আঁত্তুন রবর দরবারত হনো জবাব দিয়া ফরিবো না হনো। ইয়ানর হারনে আল্লারে বেশি ডর লাগের, আল্লারে বেশি ভয় লাগের। ইয়ানল্লাই আঁই ওমর ফারুকে হাঁদিদ্দে, কিন্তু মায়া তো এক্কেনা গরি ন লাগিবো না? ইয়ান তো ফুয়া হিসাবে এক্কেনা তো মায়া লাগিবো। কিন্তু ইয়ান হনো বড় হতা নয়। আঁর ফুয়ারে যে আঁই জাহান্নামর আগুনত্তুন বাঁচাইলাম দে ইয়ান বড় ন অইবো না? আঁই নিজেও বাঁচিলাম, আঁর ফুয়া জাহান্নামর আগুনত্তুন বাঁচিলো। আঁত্তু বড় দয়াবান বাপ দুনিয়ার জমিনর মধ্যে আর হনিকাই অইত ন ফারে। বেগ্গুনে হন সুবহানাল্লাহ। ইয়া হদুনে হদ্দে, আঁর ফুয়ারে ন ডাইক্কো, হদ্দে কিয়া? বেশি রাতিয়া হদ্দে ঘুম ভাইঙ্গি দে, এক্কেনা ঘুম যক না, ও মারে। ফুয়ারে ন ডাইকতে হদ্দে ফজরর নামাজ ফরিবল্লাই। ও মা, ও বাপ, শুনো। অনর ফুয়ার ঘুম নিয়র, দুনিয়ার আরাম নয়, এবং কি জাহান্নামর আগুনর বিছানার মধ্যে অনে শুয়াই রাইক্কন। বাস্তব যদি আপনি মা হতেন, বাস্তব যদি আপনি বাবা হতেন, বাস্তব যদি ওনার কল্যাণকামী হতেন, কখনো ওনাকে নামাজের জন্য আপনি কখনো এই সুযোগ দিত না। দুনিয়ার মুসলমান, ইনসাফ ওমর ফারুক গরি দেহাইয়ে, আবু বকর সিদ্দিকে গরি দেহাইয়ে, আঁর নবী নিজে গরিয়েরে দেহাইয়ে। ওমর ফারুক রাদিয়াল্লাহু তাআলা যেত্তে নাকি খলিফাতুল মুসলিমিন অই, সারা জগতর, সারা পৃথিবীর মিসরর এক্কান জাগা, যিয়ানরে হিমস হয়। হিমস। এই হিমস এলাকার মধ্যে বাসিন্দা মানুষ বেশি, মানুষর সমাগম বেশি। এই হিমস এলাকার মধ্যে একজন গভর্নর নিযুক্ত করেছেন, যার নাম সাঈদ ইবনুল আমের রাদিয়াল্লাহু তাআলা। ওমর ফারুক জাগায় জাগায় গভর্নর নিযুক্ত গরি, বিভিন্ন জাগা, কিন্তু হিমসর মধ্যে নিযুক্ত গরি দিবার নাম সাঈদ ইবনুল আমের রাদিয়াল্লাহু তাআলা। ইতারা নিযুক্ত গরি বই ন থাকে, খবর ল। আঁরার দেশর দিক্কা ন, মেম্বার চেয়ারম্যান বানাইয়েরে নামাই দিবো, তাই 5 বছর যা মনে হয় তা গরিবল্লা, জবাবদিহিতা আছে। হযরতে ওমর ফারুক খলিফাতুল মুসলিমিন খবর ল। কিন্তু জাগান বেশি গরিব এলাকা। ওমর ফারুকে একদিন মানুষ ফাটাইয়ে, অনরার হিমস এলাকার গরিব অক্কলর এক্কান লিস্টি আঁর হাছে। গরিব, গরিবর এক্কান লিস্ট আঁই খলিফাতুল মুসলিমিনর দরবারত ফাটো। কিছুদিন ফরে এক্কান লিস্টি ফাটাইয়ে। এর লিস্টির মধ্যে 1 লম্বর নাম দেহেদ্দে হিমসর গভর্নর সাঈদ ইবনুল আমরর নাম 1 লম্বরত গরিবর লিস্টে। অত ভলান্টিয়ার নাই। সাঈদ ইবনুল আমর, ইবার নাম দেখি আশ্চর্য। ইবা গভর্নর, ইবা গরিব হদে। আঁরার এডে গরিব থাইবো না? থাইবো না? ন মাতো। থাইবো না? ন থাইবো? বালসর তলে, ছইর তলে, ঘরর তলে, টিঁয়ার বস্তা ন থাইবো না? থাইবো না তো? থাইবো। হযরতে সাঈদ ইবনুল আমর গরিবের মধ্যে 1 লম্বর গরিব। লিস্ট ইয়ান যেত্তে নাকি খলিফাতুল মুসলিমিনর হাতর মধ্যে ফেলো, ওমর ফারুক বলে আশ্চর্য গরিলো, কিরে, কি ব্যাপার? ইবা এত গরিব নাকি? ওমর ফারুকর কলেজা হাঁফি উইট্টে। ওমর ফারুকে বলে তাড়াতাড়ি মানুষ দুয়া ঠিক গরি 1000 স্বর্ণ মুদ্রা দিনার দিয়েরে ইবার হাছে ফাটাইয়ে, হাদিয়া স্বরূপ মিন খলিফাতি ওমর, হযরতে ওমর ফারুকর পক্ষত্তুন স্পেশাল হাদিয়া ইবার হাছে ফোঁছাই 1000 দিনার। বেগ্গুনে হন সুবহানাল্লাহ। আচ্ছা, এহন যদি আঁর হাছে ফাটাইলে আঁই লই ন ফেলাইয়ুম বাজ? আরো ন হইয়ুম না, আসলে সবর গরি দে আল্লাহ আঁরে দিয়ে দেন ন হইয়ুম? সাঈদ ইবনুল আমর 1000 দিনার ফঅনর ফরে সর্বপ্রথম আলহামদুলিল্লাহ ন হয়, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। বউয়ে ভিতরত্তুন তাই হঅর, কিরে স্বামী, অমুক মারা গিয়ে নাকি? হদে না। অমুক মারা গিয়ে? হদে না। অমুক মারা গিয়ে? হদে না। কি, ওমর ফারুক মারা গিয়ে? হদে না। তো ইন্না লিল্লাহ কেন? হদে আমার ঘরে দুনিয়া এসেছে, আখেরাত চলে যাবে, সেই জন্য আমি ইন্না লিল্লাহ উচ্চারণ করেছি। ও দুনিয়ার মানুষ, ইসলাম। سورج نے دیا اپنے شعاعوں کو یہ پیغام، دنیا ہے عجب چیز، کبھی صبح کبھی شام، دنیا ہے عجب چیز، کبھی صبح کبھی شام۔ درفشانی نے تیرے قطروں کو دریا کر دیا، دل کو روشن کر دیا، آنکھوں کو بینا کر دیا۔ خود نہ تھی جو راہ پر اوروں کے ہادی بن گئے۔ کیا نظر تھی جس کے نظروں سے مسیحا کر دیا۔ আল্লাহু আকবার। ওমর ফারুক রাদিয়াল্লাহু তাআলা 1000 দিনার যেত্তে দিয়ে, ইন্না লিল্লাহ, ইন্না লিল্লাহ হই হইয়েরে মানুষ উনর সামনে ঘন্টার ভিতরে 1000 দিনার বেগ্গুন সদকা গরি দিয়ে, সুবহানাল্লাহ। হতা ইয়ান যাইয়েরে ওমর ফারুকরে হই দিয়ে। হযরতে ওমর ফারুকরে যেত্তে ঘটনা জানাইলো, ঘটনা জানানোর ফরে ওমর ফারুক আশ্চর্য। ওমর ফারুকে হদ্দে, ঠিক আছে, আঁই যাইয়ুম, আঁই হিমসর মইধ্যে যাইয়ুম, ইবার নাম, ইবার গেরাম এবং কি ইবার ঘরগানা তল্লাশি গরিয়ুম দুনিয়ার মানুষ। এই হতাগান হঅনর বাদে, আল্লাহু আকবার, দুনিয়ার মানুষ শোনো, আল্লাহু আকবার। ওমর ফারুক যেত্তে যাইবো বুলি হইলো, ওমর ফারুক হন টাইমর মইধ্যে যাইবো, হন সময়র মইধ্যে যাইবো, এই মোতাবেক হাজার হাজার মানুষ বলে একত্রিত অইলো। সমস্ত মানুষ বেগ্গুন খলিফাতুল মুসলিমিনরে চাইবাল্লাই হাজার হাজার মানুষর জড়ো অইলো। হাজার হাজার মানুষ যেত্তে জড়ো অইল, ইয়ার বাদে বলে ঠিক টাইমে হযরতে খলিফাতুল মুসলিমিন ওমর ফারুক যেত্তে হাজির অইয়ে, হাজির অনর বাদে হিমসর গভর্নর সাঈদ ইবনুল আমর পাশে বড় বসা রইয়ে। হযরতে ওমর ফারুকে হদ্দে, ও হিমসর এলাকার মানুষ, আমি যে তোমাদের কাছে একজন গভর্নর নিযুক্ত করেছি, এই গভর্নরের ব্যাপারে হনিকার হনো অভিযোগ আছে কিনা? যদি অভিযোগ থাকে, সামনে সামনে হই ফেলো, আমি ওমর ফারুক থাকতে অভিযোগ বেয়াগ্গিন আঁই সমাধান গরিয়েরে দিয়ুম। এই হতাগান হঅনর ফরে এবং জনতার সামনে যেত্তে হতাগান হইলো, তোঁয়ারাত্তুন হনিকাত্তুন হনো অভিযোগ আছে না? এই হতাগান হঅনর ফরে বলে উগ্গা মানুষ বলে থিয়াই গেল গই, থিয়াইয়েরে বলে হঅদ্দে, ইয়া খলিফাতাল মুসলিমিন, আঁরার গভর্নর যিবা অনে বানাইয়েরে দিয়ন, ইবার ব্যাপারে আঁর এক্কান অভিযোগ আছে। হদে কি অভিযোগ? হদে ইবা প্রতিদিন, আল্লাহু আকবার, আঁরার অফিস টাইম গরে, অদে অদে দায়িত্ব পালন গরে, কিন্তু বিয়ান ছোলা আইবার সমত এক্কানা গরি মইধ্যে মইধ্যে দেরি গরে, কি হারনে দেরি গরে, ইয়ান এক্কানা গরি আঁত্তুন জানিবল্লাই ইচ্ছে অইয়ে, ইয়ানে অইলদে কি আঁর অভিযোগ। বেগ্গুনে হন সুবহানাল্লাহ। খলিফাতুল মুসলিমিন হঅদ্দে কি, এই সাঈদ ইবনে আমর, দাঁড়াও। আসামির মতো সমস্ত জনগণের সামনে খলিফাতুল মুসলিমিন বসা। সাঈদ ইবনে আমের গভর্নর হওয়ার পরও উনি আসামির মতো দাঁড়াই উনি বলতেছে, এই মানুষ শুনো, আঁর ঘরর মইধ্যে বাজার গরনর মতো হনো মানুষও নাই। আরবর মইধ্যে এক্কান নিয়ম আছে, এহনো নিয়ম ইয়ান আছে। এত্তও আছিল, নবীর জমানাতও আছিল। ঘরর হাম নিজর বিবিয়ে ন গরে, কর্মচারী বুয়া আইয়েরে গরিয়েরে দে। দুধ ফইয্যন্ত এই জমানার মইধ্যে মায়ে ন হাবাইতো, আরেকজনরে দুধ হাইবল্লা দি ফেলাইতো। অত কি বাজার গরিবল্লা ফইয্যন্ত আরেকজনরে দিতো। হযরতে সাঈদ গভর্নর হঅদ্দে কি, ইয়া খলিফাতাল মুসলিমিন, আঁত্তুন দেরি অনর এক্কান হারন অইলদে কি, বাজারও আঁত্তুন গরা ফরে এবং আঁত্তুন ফোয়াছাও বেশি, আঁর বিবি আঁর বউ একেলা, এবং কি হনকিয়ে সহযোগিতা গরন্না নাই, মইধ্যে মইধ্যে আঁই আঁর বউর এক্কানা সহযোগিতা গরি, ফোয়াছা বেশি দে হতাল্লাই, এই সহযোগিতা গইত্তে গইত্তে আঁত্তুন মইধ্যে মইধ্যে দেরি অয়, অইন্য হনো হারনে আঁই আলসি গরি দেরি গরি দেরি হইম্মা নয়, আঁর বিবিরে হেল্প গইত্তে যাইয়েরে মইধ্যে মইধ্যে দেরি অয়, এই হতাল্লাই ইয়ান অনর হাছে উল্লেখ গরিলাম। সমস্ত হিমসর মানুষ হযরতে সাঈদ ইবনে আমরর হতা শুনি ইতারা বেগ্গুন আশ্চর্য অই গেল গই। আঁরা প্রত্যেকজন ঘরর মইধ্যে হাম গরন্না ফোয়াও আছে, হাম গরন্না মানুষও আছে, এবং কি মাইয়াফোয়া আছে, মরদফোয়া আছে। ইবা এত বড় গভর্নর অনর ফরও, আল্লাহু আকবার, ইবার ঘরর মইধ্যে যে হনো হাম গরন্না মরদফোয়া নাই, হাম গরন্না মাইয়াফোয়া নাই, ইয়ান হত বড় হতা। ইয়ার বাদে ওমর ফারুকে হঅদ্দে, আর হনিকার অভিযোগ আছে না? এই হতাগান হঅনর ফরে আর উগ্গা মানুষ বলে থিয়াইলো, আর উগ্গা মানুষ থিয়াইয়েরে হঅদ্দে কি, ইয়া খলিফাতাল মুসলিমিন, আঁর এক্কান অভিযোগ আছে। হদে কি অভিযোগ? অনে যিবা গভর্নর দিয়ন, এই গভর্নর ইবা, আল্লাহু আকবার, আল্লাহু আকবার। দিনর বেলার মইধ্যে আঁরা যে হনো সময় চা ইবারে ফা যায়, কিন্তু বেল ডুফনর ওয়ারে ওয়ারে ইবারে দরজা বন্ধ গরি ফেলে দে, দরজা বারি গেলেও ইবারে আর ফা ন যায়। কি হারন বেল ডুফনর ফরে ইবারে ফা কা ন যায়? ইয়ানর জবাব, ইয়ানর অভিযোগ এক্কানা গরি আঁত্তুন আছে। হযরতে ওমর ফারুকে হঅদ্দে, সাঈদ জবাব দাও, এই সাঈদ জবাব দাও। এই হতাগান হঅনর ফরে হযরতে সাঈদ ইবনে আমরে হঅদ্দে কি, ইয়া খলিফাতাল মুসলিমিন, আমি কি কারণে দরজা বন্ধ করে রাখি? আমার একটা কথা আছে, আঁর যে হায়াতান আছে, এই হায়াত ইয়ানরে আঁই দুই ভাগে ভাগ গরিলাম। এক ভাগ অইলদে কি আঁর হায়াতর অর্ধেক টাইম মখলুকল্লাই, জনগণল্লাই দিয়ুম, আর এক্কান ভাগ যিয়ান নাকি আছে, ইয়ান অইলদে কি আঁই দিয়ুম দে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। আঁর ফুরা হায়াতর মধ্যে অর্ধেক হায়াত আমি আমার জনগণ মখলুকের সাথে আমি ব্যয় করব, আর বাকি অর্ধেক হায়াত আমার খালেক, আমার রাজেক যিনি, ওনার কাছে আমি ব্যয় করব। কিন্তু আমি রাতের সময়, রাত্রের সময় মখলুকের কাছে আমি আমার হায়াতকে আমি ব্যয় করতে রাজি না। সুবহানাল্লাহ। ওমর ফারুক রাদিয়াল্লাহু তাআলা এগিন সাঈদ ইবনুল আমর হতা শুনি সমস্ত বেগ্গুন আশ্চর্য। আর একজন ওমর ফারুকে হঅদ্দে, আর হনো আপত্তি আছে না তোঁয়ারাত্তু? আর গতি গিয়ে বলে। হঅদ্দে, ইয়া খলিফাতাল মুসলিমিন, ইবা ডিউটি ফালন গরে ঠিক আছে, কিন্তু সপ্তাহর ভিতরে একখান দিন, জুমার দিন ডিউটি ফালন ন গরে। ওমর ফারুক হঅদ্দে, সাঈদ, জবাব দাও। জবাব দিবল্লা হই থিয়াই গিয়ে। থিয়াই গিয়ে হঅদ্দে, এই জনগণ শুনো, আঁর শরীলর মইধ্যে ফরনর দুইয়ান চাদর আছে। আল্লাহু আকবার হঅ। একখান চাদর উঅরে ফরি, আর একখান লজ্জাস্থান হেফাজত গরিবল্লাই। ফুরা সপ্তাহ যেত্তে ফরি, হঅরগিন এক্কানা গন্ধ। জুমার দিন হত মানুষ আইবো, ঈদর দিন ন না আঁরা, খুশির দিন ন না। আঁর হঅরত্তুন দুর্গন্ধ অইবো দে হতার লাই আঁই প্রথমে একখান চাদর ধুই দি, ধুনর ফরে ফুয়াত দি, ইয়ান যেত্তে নাকি ফুয়ায়, ইয়ান আবার ফরি, আর একখান আবার ধুই দি, ইয়ান ভালা গরি ধুইয়েরে আবার ফুয়াত দি, ইয়ান যেত্তে ফুয়ায়, তারফর ইয়ান গার মইধ্যে দি। এন গইত্তে গইত্তে জুমার টাইম অই যাগই, এই হতাল্লা আঁই আর অফিস ন গরি। ওমর ফারুকে হঅদ্দে, আর হনিকার অভিযোগ আছে না? জওয়ান ফোয়া উগ্গা বলে থিয়াই। হঅদ্দে, ইয়া খলিফাতাল মুসলিমিন, অনে হিমসর এলাকার গভর্নর দিয়ন, আলহামদুলিল্লাহ, ঠিক আছে। কিন্তু অনে উগ্গা সবল, সুস্থ মানুষ ন দিবেন না অনে। বেড়িম্মা উগ্গা কেনে অনে আঁরারে গভর্নর বানাইলেন? ইবা তো মইধ্যে মইধ্যে এই অফিসর মইধ্যে বইয়ে দে এডে বেহুঁশ অই ফরি যাগই। মির্গি বিয়ারাম আছে ইবাত্তু। আল্লাহু আকবার, আল্লাহু। عقل ہے تیرے سپر، عشق ہے شمشیر تیری، میرے درویش خلافت جہانگیر تیری، ماسوا اللہ کے لیے آگ ہے تکبیر تیری۔ تو مسلمان ہو تو تقدیر ہو تدبیر تیری، کی محمد کی وفا تو نے تو ہم تیرے ہیں۔ یہ جہاں چیز ہے کیا لوح قلم تیرے ہیں۔ ও দুনিয়ার মানুষ শুনো, আল্লাহু আকবার। হযরতে সাঈদ ইবনুল আমর বলে থিয়াই, থিয়াইয়েরে বলে জবাব দের, ও দুনিয়ার মানুষ শুনো, শুনো, আঁত্তুন হনো ফুরান বিয়ারাম আছে দে নয়, মির্গি বিয়ারাম আছে দে নয়, আঁই দুর্বল দে নয়, আঁই বেহুঁশ অদে কি হারণ এক্কানা গরি অনরারে হই না তলে। হঅদ্দে জনগণ শুনো, শুনো, আঁর হাছে একখান দৃশ্যর হতা মনত ফরে, আঁত্তুন একখান ঘটনা মনত ফরে, একখান দৃশ্য আঁর চোগর মইধ্যে বাই বাই রইয়ে, যার হারণে আমি সাঈদে নিজরে নিজে ধরি রাখি ন ফারি। হঅদ্দে ইয়ান কি দৃশ্য এক্কানা গরি হঅ না। ওমর ফারুক, আল্লাহু আকবার, খলিফাতুল মুসলিমিন ওমর ফারুকে হঅদ্দে, সাঈদ, তুঁই তলে হই দো না, সুন্দর গরি হই দো, তুঁই সুন্দর গরিয়েরে হই দো। এই হতাগান হঅনর ফরে আল্লাহু আকবার, দুনিয়ার মানুষ, আল্লাহু আকবার। হযরতে সাঈদর দুনো চোগত্তুন বলে ফানি জব জব গরি ফানি গরের। হঅদ্দে কি বিয়াফার, তুঁই এন গরি কা হাঁদর? হঅদ্দে আঁই রাহিত ন ফারির দে। দৃশ্যর হতা কেন গরি অনরারে হইয়ুম? হঅদ্দে হঅ না, হঅ না। কেন অইয়্যে দে ন হইবা না? হদে হতা অইলদে কি, আঁই যেত্তে অমুসলিম আছিলাম, কাফের আছিলাম, আঁই কাফের অক্কলর ওয়ারে মক্কার জমিনর মইধ্যে চলাফিরা গরির। এই মুহূর্তর মইধ্যে উগ্গুয়া আশেকে রসুল, উগ্গুয়া কি মজবুত ইমানদারওয়ালা এবং কি আশেকে রসুল হযরতে খুবাব রাদিয়াল্লাহু তাআলা, মারদে মুজাহিদ ছিল, মারদে মুজাহিদ ছিল। কাফের অক্কলে হযরতে খুবাবরে ধরি মক্কার জেলখানাত যেত্তে লই যার গই, আঁরা বেগ্গুন আঁসির, আঁসি আঁসি খুবাবরে এক্কা চার। আল্লাহু আকবার, খুবাবরে যেত প্রকার এনগরি টর্চারিং গরেদ্দে হইবার মতো নয়, এনগরি নির্যাতন গরেদ্দে হইবার মতো নয়। এগিন চাই চাই আঁই সাঈদ উল্লাস গরিলাম। আল্লাহু আকবার। সমস্ত বেগ্গিন গরনর ফর এবং ইতারা বউত চেষ্টা গরিয়েরে চার। আঁর নবী রহমতে দু আলমর মোহাব্বত কলবত্তুন বার গরিবল্লা চার, ইমানরে বার গরিবল্লা চার। হযরতে খুবাইবে হদ্দে কি, আমার সব কিছু আপনি নিতে পারবেন, আমার সম্পদ নিতে পারবেন, আমার যা কিছু সব নিতে পারবেন, আমার শরীর নিতে পারবেন, এমনকি আমার জান পর্যন্ত নিতে পারবেন, কিন্তু আমার কলব থেকে এশকে নবী রসুলের এশক প্রেম মায়া মোহাব্বত এবং ঈমানকে আমি কখনো বিকৃত করব না। সুবহানাল্লাহ, আল্লাহ, আল্লাহ। আরো জোরে আল্লাহ, আল্লাহ। দুনিয়ার মুসলমান শোনো, হযরতে হুবাব এমন ভাবে নির্যাতন করতেছে, এই দুনিয়ার সুবর্ণডন্ডির এলাকার মানুষ শোনো, আজকে এখানে ইসলাম এসেছে এমনে নয়, হাজার হাজার রক্তর বিনিময়ে, ঠিক কিনা? আরো জোরে, ঠিক কিনা? ক্যারাম বোর্ড খেলা হয়, ইসলাম জিন্দা রাখতে তাস খেলা হয়, ইয়াবা হয়। কাল কিয়ামতের ময়দানে জবাবদিহি করতে হবে। যদি আল্লাহর শুকুর আদায় না করে, বাংলার জমিনে অতি সত্বর ইহুদিদের চোখ নজর পড়েছে এখানে, ঠিক কিনা? ইহুদিরা তাকাইয়া আছে বাংলার মুসলমানকে মুসলমানিত্ব ধ্বংস করার জন্যে, ঈমানি কুওয়াতকে ধ্বংস করার জন্যে। কিন্তু আমরা বলতে পারি, আমরা বাংলাদেশের মানুষ গরিব হতে পারে, বাংলাদেশ ছোট হতে পারে, আর্থিক আমরা সব কিছু দুর্বল হতে পারি, কিন্তু বাংলাদেশের জমিনের মানুষ এবং তাজা রক্ত দেওয়ার জন্য প্রস্তুত আছে, ঠিক কিনা? আমাদের কলব থেকেও ঈমান দেওয়া যাবে না, ঠিক কিনা? ঈমান দেওয়া যাবে না। খালেদ বিন ওয়ালিদের সৈনিক আমরা। আল্লাহু আকবার, আল্লাহু আকবার। জাফর তৈয়ারের সৈনিক, আব্দুল্লাহ বিন রওয়াহার সৈনিক আমরা। সাঈদ ইবনে লামরে হদ্দে কি, ইয়া খলিফাতাল মুসলিমিন, তেঁর দড়ি চুল টানের, দাড়ি টানের, তেঁর চেহারা মলিন ন দেখি আসের, আঁরা ইবারে ফল ডাকি। হযরতে সাঈদ হর, চোখর সামনে এন গরি নির্যাতন গরিল দে হবার মতো নয়, বরদাস্ত গরি ন ফারি। আঁরা চাই চাই আছিলাম, চাই চাই আছিলাম, 3.5 মাস, কেয়া হর 2.5 মাস, কেয়া হর 3 মাস, জিয়ল এবং তাহনর ফরে হানা বন্ধ গরি দি, ফিনা বন্ধ গরি দি। সাঈদ ইবনে লামরে হদ্দে, মইধ্যে মইধ্যে আঁরা যাইয়েরে চাইতাম। আল্লাহু আকবার। এই খুবাইবর সামনে রং বিরঙর বেমৌসুমি ফল দেহা যার। আল্লাহু আকবার। বউত কে ফুছার লইয়ে, ইন হত্তুন? হদ্দে, হাযা মিন ফাদলি রাব্বি। আল্লাহর পক্ষ থেকে জান্নাতি মেওয়া, জান্নাতি ফ্রুট আমার কাছে স্পেশাল ফেরেশতার মধ্যে পাঠানো হয়েছে। যা হোক, 3 মাস ফর জল্লাদ আইয়েরে হদ্দে, অনর ফয়সালার তারিখ শেষ, একেবারে শেষ পর্যায়ে, তোমাকে শুলিতে চড়ানো হবে, ফাঁসির কাষ্ঠে ঝুলতে হবে, তোমার শেষ ইচ্ছাটাকে একটু বলো। আঁরার দেশর মইধ্যে ফাঁসি যাইবার আগদি ন হঅ নে শেষ ইচ্ছা? বঅ, তোঁয়ার শেষ ইচ্ছা কি? ইনির মাঝদি ভাত দুয়া হাইত হাইতে মনে হর আঁত্তু। এন হয় দে ন? হয় নে ন হয়? গরুর গোস্ত দি ভাত হাইয়ুম, রুই মাছ দি ভাত হাইয়ুম, এন হয়। আর কি ইচ্ছা আছে? আঁর বউ ফোয়ার লই এক্কানা গইলে মুলাকাত গরাই দঅ না। আঁর মার লই এক্কানা গইলে সাক্ষাৎ গরাই দঅ না। অনেকে ন হইবো। আঁর ফোয়ার লই মুলাকাত গরাই দঅ, আঁর বউর লই মুলাকাত গরাই দঅ, এন হয়। জল্লাদ আইয়েরে হদ্দে, হবা, আপনার একেবারে শেষ পর্যায়ে আপনার শেষ ইচ্ছাটা কি একটু আমাকে বলো, আমি ওটা অবশ্যই পূরণ করব। হযরতে খুবাইবে হদ্দে কি, আঁত্তুন হনো মা, বাপ, ভাই, বোন, স্ত্রী, কোনো কিছুর আশা আমার কাছে নেই। আমার কাছে একটা জিনিসের আশা আছে, আমাকে অজু করার মতো পানির ব্যবস্থা করে দাও। আল্লাহ। হযরতে খুবাইব বলেছেন, অজু করার মতো পানির ব্যবস্থা করে দাও, আমি অজু করব, তারপরে দুই রাকাত আমি নামাজ আদায় করব, আল্লাহর দরবারে একটু সইদার মধ্যে যাব। এই হতাগান হওয়ার পরে জল্লাদ হদ্দে, এই ধরনের অনেককে অজুর পানি দেওয়া হয়েছিল, অনেকে নামাজ পড়েছিল, কিন্তু তাদের অজু করার কারণে, নামাজের পড়ার কারণে নিজের জান রক্ষা করতে পারে নাই। হযরতে খুবাইব চিৎকার মেরে বলেন, আমি জান রক্ষা করার জন্য নামাজ পড়তেছি এরকম না, আমার শেষ জিন্দেগিটা, শেষ নিঃশ্বাসটা আল্লাহর দরবারে হওয়ার জন্যে, তসবির মাধ্যমে হওয়ার জন্যে, এটাই একমাত্র আমার আশা। এই হতাগান হওয়ার পরে অজুর পানি আনিল, অজু বানাইল, ইয়ার বাদে দুই রাকাত নামাজর নিয়ত বাঁধিল। প্রথম রাকাতর মইধ্যে এক্কানা গরি সূরা লাম্বা গরি ফরিল। হঠাৎ গরি মনত ফরি গিয়ে সূরা লাম্বা ফরিলে আবার মউতর ডরে লাম্বা লাম্বা সূরা ফরি ফরি হইবো। যে কারণে দ্বিতীয় রাকাতর মইধ্যে ছোড ছোড সূরা, ছোড সূরা ফরিয়েরে তাড়াতাড়ি রুকু গরি, সইদা গরি সালাম ফিরাইল। হযরতে খুবাইবে সালাম ফিরানোর পরে লাম্বা উগ্গা মুনাজাত গরিল। লাম্বা মুনাজাতর শেষ পর্যায়ে কি হর হইতারো না? ইয়া আল্লাহ, ও আল্লাহ, দুনিয়ার জমিনত্তুন বিদায় নিয়ুম, হনো আফসোস নাই। আঁই শহীদর মর্তবা ফাইয়ুম, আল্লাহু আকবার। কিন্তু আঁর এক্কান অনর দরবারর মইধ্যে আরজ আল্লাহ, আমি খুবাইবর পক্ষত্তুন মদিনার জমিনর মইধ্যে, আল্লাহু আকবার, যিবা নাকি আছে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ও আল্লাহ, মদিনার জমিনর মইধ্যে আঁর পেয়ারা হাবিব যে আছে, আঁর পেয়ারা হাবিবর দরবারত আমি খুবাইবর পক্ষত্তুন উগ্গা সালাম ফোঁছাই দিয়ো। আর হনো আশা নাই, যেই মুহূর্তর মইধ্যে আঁর জানগান কবজ অইবো, এই মুহূর্তর মইধ্যে আল্লাহ আমি খুবাইবর পক্ষত্তুন মদিনায়ে মুনাওয়ারার মইধ্যে আঁর নবীরে উগ্গা সালাম ফোঁছাইয়েরে দিয়ো। এই হতাগান হওয়ার পরে মুনাজাত তো শেষ গরিল। ইয়ার পরে জল্লাদে হদ্দে চলো, হদ্দে আঁরে ধরা ন ফরিবো, ধরা ন ফরিবো। ইসলামী জমিন চাই, ঠিক কিনা? এই দেশ কোরআনের জমিন হোক, ইসলামের শাসন হোক, এটাই একমাত্র মুসলমানদের প্রত্যাশা, ঠিক কিনা? আল্লাহ পাক রব্বুল আলামিন আঁরা বেগ্গুনরে এই তাফসীর কোরআনের পক্ষত্তুন এই মেসেজ দেওয়া হলো, আমরা সবাই ইসলামকে ভালোবাসি, ঠিক কিনা? আল্লাহ আঁরার বেগ্গুনরে কবুল গরক, বেগ্গুনরে আল্লাহ তৌফিক দান গরক। ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।